โอ้ย พี่น้องครับผม เออเรอครับผมเมื่อกี้ โอ้ย ครับพี่น้อง พี่น้อง พี่น้อง โอ้ ครับพี่น้อง เห็นหม่องครับผม ทางนี้ ปลาแล่นออกแล่นเข้าห้วยครับ นี่ครับพี่น้อง เหยื่อลูกกบ หัวเหยื่อเขียดนี่ ถ้าเอาใส่ยามเว็นห้ามแหวกเด้อครับเด้อ แต่ต้องอาศัยว่าต้องมีร่มไม้นำครับผม คิดว่ามันต้องมีร่มไม้ครับ ยามเช้าเด้อครับผมพี่น้อง เฮาสิใส่ไว้เลยเนาะพี่น้อง ปลาออกจากห้วยมา นี่ครับ ก็ปากครับผม ครับผมพี่น้อง ลงไปเลยครับ อากาศยามเช้าครับผม เป็นลูกกบครับผมพี่น้อง โอ้ สาธิตให้เบิ่งจากหลังครับพี่น้อง นี่ครับผม เรียบร้อยแล้วครับ บ่ต้องแหวกเลยครับผมพี่น้อง เป็นลูกกบ นี่ นี่ครับ ไปครับผม ฮึบฮึบ นี่ครับผมพี่น้องทุกผู้ทุกท่านครับผม ลูกกบของเรา เสียบปากเลยนะครับ เอาแต่ขาลงครับพี่น้อง ยามเช้าครับผม ถ้าใส่ก็คือใส่ยามเช้าครับผมพี่น้องทุกผู้ทุกท่าน ด้านหลังหนึ่งครับ เพราะปลาช่อน เขาสิออกยามเช้ากับยามแลงๆ ครับผม ถ้าเป็นไปได้ตี 4 ยังดีครับ ช่วงนี้ลมก็บ่ทันว้อยปานใดครับพี่น้อง มื้อวานก่อนลมหนาว ปลาถืกเบ็ด โอ้ หลุดปากดีครับพี่น้อง เอาใส่แต่ข้างห้วยครับผม ให้มีลมครับผม ไปพี่น้อง นี่ลูกกบครับ ครับผมพี่น้อง เปอร์เซ็นต์ มันมีอีกเปอร์เซ็นต์หนึ่งครับผม ถ้าสมมุติเฮาใส่แบบหม่องใดที่มันแปนๆ ข้างๆ เปอร์เซ็นต์ถืกนกก็สูงครับผม หม่องใดน้ำไหลๆ ค่อยๆ ครับผม นกเจา งูครับผม งูก็ถืก ปีที่แล้วนี่ผม โอ้โห งูสิงครับผม อยู่ในสวนงูสิงหลาย เดี๋ยวผมสิไปใส่ไว้จักสองสามคันพี่น้อง มีตัวใหญ่เด้งู ถ้ามันถืกอะปล่อย ครับ ไปพี่น้อง ทำบุญต่อแล้วครับ นี่ครับพี่น้อง คันอยากได้นกไว้แบบสิบ่มีพลาดครับ นี่ นี่ฮอยขี้นกแล้วครับนี่ นี่ หากินข้างๆ ฝั่ง ใส่แบบนี้เลยครับ นกหมู่นี้หากินชายฝั่งอยู่แล้ว กินเขียดกินปลาครับ นกเจา สาธิตครับ แต่ใครอยากได้งูก็ใส่หม่องหกครับผม เนี่ย คันนี้ ปักแน่นๆ เลยครับ นกหมู่นี้ดิ้นแรงครับ ไป เดี๋ยวไปใส่เอานกอีกก็ได้พี่น้อง เป็นจังไดเนาะพี่น้องเนาะ ยามเบ็ดปลาครับผม เนี่ยลูกกบ ลูกกบในกำมือ อู้ เหี่ยหมด ตัวนี้คือสิบวกครับพี่น้อง โอ้ย พี่น้องครับผม เออเรอครับผมเมื่อกี้ โอ้ย ครับพี่น้อง พี่น้อง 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 ปลาหยัง ปลาหยัง พี่น้อง พี่น้องเบิ่ง อู้ เข้าท่า อ้วนแล้ว โอ้ ปลาเหี่ยโบกครับผม เข้าท่าแล้ว โอ้ ครับผม เหลืออีกครับผม เออ เหลือเสย โอ้ ตาย ตาย งานเข้าเลยพี่น้องเอ้ย ว่าหันถ่ายเห็นบ่น้อครับพี่น้อง บ่ฮู้ว่ากล้องค้างไว้ครับพี่น้อง ซวยแล้ว ซวยแล้ว นี่ครับผม ลังหนึ่ง แต่ว่ามันมีธุระไปขอนแก่นนะครับพี่น้องเอ้ย สิใส่ไว้อยู่ครับผม คือว่ามายามอีกมื้อแลงบ่ครับผม เนาะพี่น้องเนาะ โอ้ย เหี่ยโบกมันกินแล้วเนาะ ขานมากครับพี่น้อง เมื่อยแล้ว เอาลูกกบเอ้ย ไป หาอยู่หากินไป ห่วย เขากระทองมันละครับผม พี่น้องเอ้ย ให้เบ็ดเท่า ขาดปาก อุ้ย โบกครับผม โอ้ หวือหวาครับพี่น้อง หวือหวา หวือหวา โอ้ เขาต้นสโนว์ก็หลายครับผม เราบ่ฉีดยาครับผม ปลอดสารครับพี่น้อง ผมคิดว่าเบ็ดหายลังหนึ่งนะครับ เนี่ยครับ ผมใส่หม่องนี้มันหาย อีกสองตัวแล้วครับผม เดี๋ยวไปยามทางพุ้นครับ มันก็บ่อ้วนปานใดเนาะ ปล่อยครับผม ปล่อย อ้วนแล้วเว้ย อ้วนแล้วครับพี่น้องเนาะ ไป เดี๋ยวผมปล่อย อุ้ย ปล่อยไปแล้วละ มันหลุดไปละ หลุดแล้วครับพี่น้อง หามันนี่ กูออกเลยครับผม มื้อนี้ต้องเดินทางตี 3 ครับผม ไปส่งแม่เฒ่า ไปหลอกตา อยู่ ตัวนี้อ้วน อย่าโบก อย่าโบก ไปครับพี่น้อง ไปพ้อกันหลังต่อไปครับผม ทางพู้น ยามเบ็ด ยามเบ็ด มาแต่ไส มาแต่ไส เขาว่าเห็ดปวกออกตัว ป๋าสมได้เห็ดปวกตาดไปตั้งหลายดอก หน้าเล่าวะ เราได้ไปตั้งห้าหกดอกพุ้น คุ้มเลย คุ้มเลย ซ้ำมือไอ้เอาไม้ได้เลย ดอกส่ำฝ่ามือเลย มันยังออกอีกอยู่เนาะ ว่าแต่มันเซาแล้ว สงสัยมันถ่าฝนเนาะ ปลาเก่า ปล่อยไปตัวหนึ่งมันจ่อย ไม่ มาแต่หาบัว ได้บ่ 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 คือบ่มี บ่ ไอ้ที่ปล่อยเลย ว่าหันมันจ่อย หัวมันเริ่มเสมอกันแล้วตัว ครับ ครับ ไป จัดการ ไปเอาเถียง เอาไปเอาตัวข้างในก่อนไป ตัวนี้ยันพ่อใหญ่เลี้ยงมาให้ ไปเอาตัวข้างในก่อนไป ตัวข้างในก่อน อุ้ย หลุดปาก หลุดปาก เงี้ยหมด เงี้ยลูกกบเลยนี่ อุ้ย ครับพี่น้อง หาอยู่หากินเฮาครับผม บรรยากาศหมานๆ ครับผม บรรยากาศบ้านเฮาครับ ทุ่งไร่ทุ่งนา ตัวนี้เป็นข้าวหว่านหล้าครับผม ของกำนันจุ๋ย กำนันจุ๋ย หาส่องเบิ่งเห็ดปวกก็บ่เห็นครับพี่น้อง หมู่เขาคือเห็นดีแท้ เห็ดปวกตับ ดอกใหญ่ๆ ครับผม ดอกส่ำฝ่ามือพี่ครับผม กู้ไปแล้วมั้งนี่พี่น้องเนาะ